เชดีนี่มาแต่มีดูกูทีเลนองคางวันนี้บอกเนาะเลนองนี่ออกมาตัวหูวิสโก้คงจะจุดนี้เลยปาเลยตัวเนเน่ลีขัดเด็ดมาเลยปาเลยประจำที่เชดานี่หูอยู่เต็มเลยหูอยู่ไหลดาบเนาะแต่มีดูที่มาเลนองปาเลยตัวชิงงานคงจะขวากันนี่เลยปาเลยที่สแกนอย่างนี้นี่เลยปาเลยบอกเนาะดีเราที่เชดูท่านี่หูดีกางวันนี้หูโชคดีใจอ่ะเนาะเก่งท่าส่วนยุทธาบีโรสวยเราไหมแต่มีดูสวยไหมโซโลชีแต่มีดูสวยนี่จ้ะเราแชมป์ประแดงขัดดูประแดงตะคุยเย่ขัดเชียเชียแท้ขัดดูประแดงตะคุยเย่อุดิเชลูยูทาไรเย่ยูทาพี่ต้องมีโซโลชีดิเชลูเลยยืนตรงปลาสวยอย่างนี้ตัวตัดตัดเทเลยรำเทเลยด้วยจ้าแต่มีดูทีเล่มีเอเจโอเนาะทีมุ่งหน้าเล่มีเอเจโอแต่มีดูต้องละมาอยู่ดีอะมาไหมทีเล่มีเอเจโอเนาะต้องละมาอยู่ดีอ่ะเชียเอ็งยี่นี่ลงอยู่เล่มีบาร์ดิเข้าคาเซียมาอยู่ไปเนี่ยตัวอโปจับเองเนี่ยแต่มีดูมาเล่าจำเนี่ยตัวจะละมาไว้จับเองเนี่ยบอกเนาะดีอ่ะนี่พี่รอดีบ่แต่มีรถจะลามาไว้จับอีกเนาะดีมาที่เชยอะไรไหมว่างไว้ปูลามาจับเนาะถ้าสุยดีมาจะลามาไว้จับอีกไหมแต่มีรถเนาะดีบ่ดีรถเล็กอะไรจ้ะจับพี่ว่าเราเชยท่าเรือเลยที่เชยรถเลยพ่อจะลงยมีสัตว์สวยพี่รอดีแล้วบางทีขัดทางอะไรเนี่ยแต่มีเนาะไปละถ้าสุยเชยที่เชยรถดีมาเลยจะลามาไว้จับเด็กสุยที่เชยรถจับพี่ว่าเลยจะลามาไว้เรียนมาไอ้เที่ยวหุ่นไหมแล้วหุ่นนี้มันเลยสุยเนาะ0 5ปูลีဝင်နေတယ်တမီးဒီထဲကိုတမီးတို့ဝင်နေတဲ့နေရာနေပြီးတော့အထက်ကို0 5ပူလီဝင်လိုက်တယ်ဝင်ပြီးတဲ့0 5ကိုဟောဒီမှာရှိနေပေခွေးလေးနဲ့လှမ်းဆက်နေဒါနောက်ချမ်းเนาะတမီးတို့နောက်ချမ်းကိုရနေတာဒီခြေတော့ဟောတဲ့လိုမျိုးပေခွေးလေးနဲ့လှမ်းပြီးတော့ဆက်လိုက်တယ်မြင်ရလားတမီးမြင်နေနဲ့ဆွဲပြတာเนาะခြေတော့ဆိုရင်ဒီခြေတော့တွေဟောဒီနေရာလေးကိုပေခွေးလေးနဲ့လှမ်းပြီးတော့ဆက်လိုက်တယ်ถ้าสนเอาแช่เลยดิเลดองนี้อย่าไปอันเอาแช่โอ้โม่โลจิโลเลยไหมอันยังอีกเท่าเนี่ยโมดิเชลูซีโร่ไกว่ปูนี่ฉาบีไหมตัวโมซีโร่ไกว่แม่ฉาบีตะมีโลเนาะว่าเลยตัวซีโร่ไกว่ปูฉาไหลอาแกเองโมว่าวูตะมีโลโมปมแม่นี่ท่าซีเด็กตัวซีโร่ไกว่แม่ฉาบีไหมเนาะฉาบีบีอะคุโลปมแม่นี่ผิดตัวบีเองเนี่ยผิดตัวได้เฉยมามาตะมีโลดีนอกมาทิศาดีฉันบีไหมเนาะทิศาบลาวฉันบีไหมเลยสุดแล้วท้องสันไลทิศาตะละมาไปบ่เนาะซีโร่ไกว่ปูว่าท้าเสร็จซาซาตะละมาก็ติดแต่ซาอย่างนั้นตะมีโลดาโลดีบีมาดิเชโรตะละมาทิศาฉันได้มั้ยถ้าสมมุติว่าสิเราแชมป์ปีกว่าพี่เนาะถ้าทิศาเนาะทิศาเป็นละมาเลยสอติดขึ้นติดขึ้นละมาถ้าดีเราแชมป์ตะมีโลเนาะถ้าหญ่เนี่ยเลยสอบลูหญ่เนี่ยสอให้ย้วยหญ่ไปอ่ะมั้ยเนาะถ้านี่โอနေရညပ်ပြရမယ်ရမလားဒါဒီနောက်ချမ်းဖြစ်ပါတယ်နေရညပ်ပြရပါမယ်အပေါ်ကို 1.4 တွေ့လာတမျိုးเนาะတက်လက်မှာဝဲလေးတက်လိုက်တယ်တက်ပြီးတော့ဒီချေလိုဒီတိုင်းလေးဝိုက်ပြီးတော့ဆွဲလိုက်တယ်နောက်ချမ်းလေးပြီးသွားပြီတမျိုးတော့เนาะနောက်ချမ်းပြီးသွားပြီဆိုရင်အရှိချမ်းကိုလည်းဒီတိုင်းနဲ့ဒီချေလိုဆွဲကြည့်ရအောင်အရှိချမ်းကိုဆွဲမယ်ဆိုလို့ရှိရင်တမျိုးတွေဟောဒီမှာဆွဲနေတာအရှိချမ်းပတ်တန်တစ်ခုကိုဆွဲမယ်အနောက်ချမ်းမှာနေပြီးအဟာက3လက်မှာယူထားတာဖြစ်တဲ့အတွက်ကြောင့်ဒီချေလိုဒီမှာ3လက်မှာပြန်ပြီးတော့တိုင်းပြီးတော့ဒီချောင်းနေပြီးအဟာလေးဒီချေလိုပြန်ဆွဲလိုက်နောက်ဒီမှာ3လက်မှာပြန်ပြီးတော့ဒီနေရာကိုပြန်တိုင်းต้องละมาตัดเนาะดีเลยนี่แหละดีโลนี้ติเชรุเปลี่ยนสัตว์จีပြီးတော့အကျေကိုတုံးလက်မှာထားပြီးမယ်เนาะအကျေတုံးလက်မှာထားပြီးလို့အနောက်မှာတော့ဒီเชรุတစ်ခွဲတက်တယ်သူ့ကိုလည်းဒီမှာဒီเชรุတစ်ခွဲလေးတက်ပြီးမယ်เนาะသမီးတို့တစ်ခွဲတက်ပြီးပြီဆိုရင်ဒီเชတော့တက်လိုက်လေးနဲ့ဆွဲမယ်ပြီးရင်လေးတော့ပေါင်လေးခတ်ထားမယ်သူကအနောက်နဲ့တူတယ်เนาะသမီးတို့အနောက်လေးလေးဆွဲတဲ့လူလေးပဲဒီเชรุနှမ်းဆွဲဒီမှာဆွဲပြီးွားပြီဆိုလို့ရှင်ဟောဒီမှာကြည့်မယ်အဲ့ဒီနေရာလေးကိုဒီเชခုနကပေခွေးလေးနဲ့ဝိုက်တယ်လို့ပဲသူ့ကိုလည်း 0.4 လေးပေခွေးလေးနဲ့နှမ်းဝိုက်ပြီးမယ်เนาะသမီးတို့0.4 ပါ။เนาะရမလား။ကဲဒါဆိုလို့ရှိရင်ဒီဟာလေးက0.4လေးဝင်လိုက်တာ။ရမလား။တမီးတို့ဒါလေးက0.4လေးဝင်လိုက်တာ။အဲ့ဒီကနေမှဒီချေတို့လေဟောဒီဒီဘေးတဝက်ကိုဟိုမှာဝစ်ကုတ်ပုံစံလေးဝင်သွားမှာเนาะတမီးတို့ဒီမှာဒီနေရာလေးဖြစ်လာ။ဒါဆိုရင်သူကလေးဘေးနဲ့ကတ်မယ်ဆိုဒီနေရာမှာတော့အဖုံးလိုက်တယ်။အဲ့ဒီကနေမှဒီချေတို့လေဒီလိုမျိုးလေးဝိုက်ပြီးတော့လာမှာ။ကဲဒါဆိုလို့ရှိရင်ဒီချေတို့အဝိုက်ကလေးတွေမဆွဲခင်မှာဒီချေတို့လူကျင်တဲ့ပုံစံလေးကိုဟောက်ကလေးမျိုးလေးညံတော့ဆွဲပြလိုက်မယ်เนาะ။เทลีเนี่ยอันนี้ก็ดิเชรุยาจิเนี่ยไต่ตัวไปจนมาเสร็จเลยเนาะဒီနေရာလေးကဒီချေတို့ဒီလိုဝိုင်းလေးပဲယူမှာဒီကနေမှာဝစ်ကုတ်ပုံစံပြီးဒီတဝက်လောက်နဲ့ဆက်ထားမယ်เนาะတမျိုးဝစ်ကုတ်ပုံစံဆွဲပြီးဝိုင်းရင်တဝက်လောက်နဲ့ဟန်ပြီးတော့ဆက်ထားလိုက်မယ်ပြည်လာတမျိုးเนาะဒီလိုဆွဲပြီးပြီဆိုတော့မှအဲ့ဒီမှာကိုစိတ်ကြိုက်အဝိုင်းပုံစံကိုခေါ်ယူပါဒီမှာဒီချေပထမတဝက်ကိုဆွဲလိုက်ပြီတမျိုးမြင်သာအောင်ကိုအမဲနဲ့လည်းတစ်ခါဒီချေထွက်ဝိုက်ပြီเนาะအဲ့ဒီကနေမှာတမီးတို့အဲ့ဒီတဝိုက်ကနေမှာထပ်ပြီးတော့နောက်ထပ်တဝိုက်ကိုတမီးတို့ဆွဲမယ်။ပြီးရင်အဲ့ဒီကနေမှာနောက်ထပ်တဝိုက်ကိုဆွဲမယ်။အဲ့ဒီကနေမှာဒီလိုဝိုက်ကလေးဒီချေလိုဆွဲသွားနိုင်တယ်။တွေ့လား။သူ့ရဲ့ပုံလေးရတိုင်းနဲ့เนาะတမီးတို့ဟိုအကဲပြီးကိုလက်နဲ့ဝိုက်လို့မလာရင်ပေခွေးလေးနဲ့ဝိုက်ပြီးเนาะဒီမှာတမီးတို့မြင်သာအောင်ဒီချေအနီလေးနဲ့နောက်ထပ်ထပ်ပြီးမယ်။ပြီးဒီဟာလေးနဲ့ဒီလိုမျိုးအဝိုက်ကလေးဆွဲလိုက်တယ်เนาะ။ပြီးတော့ဒီဘက်ချမ်းလေးနဲ့ဒီချေတို့အဝိုက်ကလေးဆွဲလိုက်တယ်။ရမလားတမီးတို့เนาะဒါဆိုရင်ဒီချေတို့ whisk
ปัจจัยนี้ยาวไปเนาะแล้วส่วนที่เชื่อรู้ดิวิสโก้ปัจจัยนี้ยาวไปวิสโก้ปัจจัยยาวไปตรงนี้อัธเเม่มาเลยวิสโก้รู้เว้ยแต่มีรู้อัธเเม่มาเลยยิงงานนี้สิเลยสุดามันมีเลยเนาะยิงงานนี้อ่ะเนี่ยตัวตะมีรู้ပြောมั้ยตัวที่ชั้นตัวด้วยล่ะชั้นตัวปูที่เสร็จดีมายิงดูได้เลยแล้วสวยทาเลยชั้นตัวนี้เลยเนาะဒီมาชั้นตัวนี้นี่สิเนี่ยล่ะตะมีรู้ชั้นตัวนี้นี่เนาะไอ้ชั้นตัวนี้ยานี่ပြီးတော့ဟောတယ်လို့နေကြတယ်လေဒီมาတွေ့မယ်เนาะตะมีรู้တွေ့တဲ့နေရာနေတွေ့လားพ่อจะรู้ดิตะละมาโดมโหติคွဲหลอกนี้จักไปได้ถูกล่ะตะนี้ตะละมาโดมโหติคွဲหลอกนี้จักไปได้ถูกล่ะแกถูกมั้ยตะนี้โนเนาะตะละมาโดมโหติคွဲหลอกนี้จักไปได้มั้ยที่มาเปลี่ยนสิมั้ยเนาะตัวอ่ะอาชีพอ่ะกาจี้กวยเลยตะนี้เว้ยเนาะอาชีพอ่ะกาจี้กวยเลยดีแล้วก็ดิเชรุนี่สัตว์ออกมั้ยสัตว์มั้ยဆိုတော့ဒီမှာအခုဆွဲလိုက်တဲ့ဟာလေဒီမှာဒါဆိုရင်ဒီနေရာကြီးကညှက်ထုတ်ရမယ်လို့သမီးတို့မြင်လိုက်တော့เนาะသူကအဲ့မှာပိုက်ပင်ကြားလေးတင်လာတယ်ပိုက်ပင်ကြားလေးတင်လာတယ်ဆိုတော့သမီးတို့ဒါကြီးကိုညှက်ထုတ်ရမယ်လို့မြင်လိုက်တော့ဒါကဟိုအရှိအခုဒီချေလို့ဆွဲလိုက်တဲ့နေရာရင်ဘတ်မှာဟာနေမှာဆိုတဲ့အတွက်ကြောင့်ဒီချေဒီမှာ0 byte 4လေးစားပြီးလိုက်မယ်ဒါဆိုရင်ဘတ်မှာလုံးဝမဟာတော့เนาะဒီမှာစားလိုက်မှာ0 byte 4လက်မှာအဲ့ဒါလေးကိုဒီချေတို့ညှက်ထုတ်လိုက်မယ်เนาะရမှာသမီးတို့ညှက်ထုတ်လိုက်မယ်ပြီးရင်ဒီတွန့်စားလေးတိုင်းနဲ့ဒီချေကလိုက်ညှက်မှာဒါကလည်းညှက်မှာเนาะဒါကြီးကလည်းသမီးတို့ညှက်မှာဟုတ်ကဲ့ညမယ်ဆိုရင်ဒီဟာကတချံဒါကတချံဖြစ်သွားတယ်ဒါဆိုဒီချက်နာမည်ပေးလိုက်မယ်ဒါကို F4 လို့ပေးလိုက်ပြီဒါကို F out လို့ပေးလိုက်ပြီညမလားတမီးတို့เนาะ F out ကိုညှက်လို့ရှိရင်လည်းဒီဘက်ချမ်းကိုပိတ်ခေါက်ပေါ်သွားတင်တမီးတို့เนาะပိတ်ခေါက်ပေါ်သွားတင်ဘယ်နှရွက်ညှက်မလဲဆိုရင်တရွက်ညှက်ပေးမယ်ပိတ်ခေါက်ပေါ်သွားတင်ပြီညမလားเนาะတမီးတို့ဒါဆိုရင် out တချံရင်အပေါ်တချံရင်ထွက်လာလိမ့်မယ်ထွက်လာလို့ရတဲ့ဟာလေးနှစ်ခုကိုတမီးတို့တွဲမယ်ဆိုရင်ဒီပခုံးလေးအတိုင်းတွဲလိုက်ရုံပဲเนาะဒါဆိုလို့ရှိရင်အခုအပေါ်မှာပြထားတဲ့အတိုင်းလေးတမီးတို့เนาะတစ်ဆက်ထဲလဲတော့ပုံမှန်လေးအင်းကြီးလေးရတယ်တမီးတို့ခေါင်းဝမကြိုက်တဲ့သူတွေကအင်းကြီးကြီးပဲတတ်တတ်ဆမ်းပြီးချုပ်ဝစ်ကြည့်လို့ရတယ်။ပတ်တန်လေးကိုတေးသေးချာချာဆဲပါ။ဈိုင်းလေးတွေနဲ့တေးချာဖောက်ပါ။တမီးတို့အခုဒီချေကြသလိုဒါလေးစားဖို့မမေ့နဲ့။ဒါကြီးစားဖို့မေ့ခင်မယ်ဆိုရင်တမီးဒီနေရာမှာဟာလိမ့်မယ်နော်။ကဲဒါဆိုလို့ရှိရင်လေဒီအတွန့်လေးကဒီတော့ဒီလိုမျိုးလေးဖြစ်တဲ့အတွက်ကြောင့်လို့ကပ်ပါမလား။ဒီချေတို့စိုးရင်မကင်ဘလို့လုပ်မယ်။ဟာမကင်ဘလို့လုပ်မယ်နော်။ဒီတော့ဒီမှာတွေ့လာတမီးတို့ဈိုင်းတော့ကမြင်ရနေပြီးတော့ဒုတိယအတွန့်ရဲ့တဝက်ကိုလှမ်းထိုးတယ်။ဈိုင်းတော့ကမြင်ရနေဒုတိယအတွန့်ရဲ့လှမ်းထိုးပြီးတော့ဟိုဘက်နှစ်စိတ်ဒီဘက်နှစ်စိတ်လှမ်းယူလိုက်တယ်ဗျာသိလားဟိုဘက်နှစ်စိတ်ဒီဘက်နှစ်စိတ်လှမ်းယူလိုက်တယ်လှမ်းယူပြီးဘာလုပ်မှလဲဆိုတိတ်ကတ်ပါသမီးရေနော်ဒါကြီးကအကဲပြီးဒီချဲတို့နေမလှခင်ကြီးဒီနေရာကြီးကဟခင်ကြီးဆိုပြီးအစိတ်ဘူးလို့ဒီချဲကတိတ်ကတ်လိုက်တယ်ဒီလိုမျိုးလေးထပ်ပြီးတော့ကတ်လိုက်ရမယ်နော်သမီးတို့ဟိုပိတ်အင်းကြီးပေါ်မှာဘာမှထိခိုက်သွားခြင်းမရှိဘူးဟိုပတ်တန်ပေါ်မှာပဲဒီချဲတို့ကတ်လိုက်မှာဒီလိုလေးကတ်လိုက်မှာနော်ရမလားဒါဆိုရင်ဒီနေရာကြီးကလည်းဘက်လက်ကြီးမဟာတော့ဒီနေရာကလည်းမဟာတော့ရင်မက်မှာကတ်ကတ်လေးဖြစ်နေလိမ့်မယ်ရမလားဒါဆိုလို့ရှိရင်ဒီချေတို့လေအင်းကြီးပတ်တန်အပြည့်စုံတော့ရှိဘူးဒါဆိုညှက်နီးပြောမယ်ညှက်နီးရတော့တမီးတို့အနောက်ချမ်းဒီပတ်တန်တစ်ဆက်သေးလေးတော်မိနေပတ်တန်ကိုနှစ်ခုညှက်ဖေချမ်းနဲ့ညာချမ်းလေးရအောင်ပြီးတော့လို့ရှိရင်ဒါကိုကြတော့တမီးတို့ပတ်တန်ကိုခွဲထုတ်လိုက်အပေါ်တစ်ချမ်းအောက်တစ်ချမ်းထွက်လာတယ်အပေါ်လည်းနှိမ့်မညှက်ပြီး 2x အောက်ကိုလည်းနှိမ့်မညှက်ပြီး 2x ဒါပေမဲ့အောက်ကိုညှက်ရင်ပိတ်ခောက်ပေါ်တင်မှုမမီးနဲ့အဲ့ဒီတော့မှခလေကစိုက်ရမပါနဲ့ပြန်လိုက်လေးရမယ်နော်အပေါ်ကနှစ်ခုရမယ်နှစ်ခုရတဲ့အခါမှာအပေါ်နဲ့အောက်နဲ့ကိုအရင်ဆက်လိုက်ဆက်ပြီးတော့မှသမီးတို့ဒီလေဘင်းတော့၆တီတွဲရုံနဲ့လေဘင်းကလည်းတော့အရန်လွယ်တယ်တီချဲတို့အရင်မူကအင်းကြီးတွေလေဘင်းချုပ်ရင်ပခုံးချုပ်ရင်ဒါလေးပဲချုပ်ရတာဒါပေမဲ့သူကတစ်ဆက်ထင်းနေတော့ပုံစံဖြစ်တဲ့အတွက်ကြောင့်ဒီဟာနေစချုပ်တယ်ဒါလေးပဲကွာတာပြီးတော့ရင်သမီးတို့ကုဆာလေးနှမ်းချကုဆာလေးနှမ်းချပြီးဒီချဲလက်အကြောင်းပြောပြမယ်နော်လက်အကြောင်းပြောပြမယ်လက်ကကြတော့သမီးတို့ဒီမှာမူရင်းလက်လေးပြဒါဒီသမီးတို့ဆွဲနေတာမူရင်းလက်ပေါ့နော်မူရင်းလက်ပေါ်မှာသမီးတို့ခုနှစ်လက်မှာရှစ်လက်မှာနဲ့သမီးတို့ဆွဲနေကြလက်ကလေးကိုဆွဲပြပါဒီချဲနော်သမီးတို့ဆွဲနေကြလက်လေးလက်ပတန်လေးနဲ့လက်တစ်ခုကိုခုနှစ်လက်မှာရှစ်လက်မှာသမီးတို့ဆွဲနေကြအရှင်လေးနဲ့မူလားလက်လေးကိုဆွဲလိုက်ပါဒါဆိုဒီချဲအနီလေးနဲ့ဆွဲလိုက်တာလက်နော်ဒီလက်ပုံမှာဒီချဲတို့နော်ဒီလက်ပတန်ကြီးပုံမှာလေသူဟာအခုသမီးတို့လက်ဒီကတော့ဝက်ကလေးပဲသမီးတို့မြင်လားမသိလက်လေးကတော့ဝက်လေးပဲဆိုတော့ဒီချဲတို့တွေဟောဒီမှာဒီလက်ကိုသုံးပုံပုံလိုက်တယ်အမြဲတမ်းလက်ဆွဲရင်လည်းသုံးပုံပုံလာတာသမီးတို့သိမှာပါတစ်ပုံနှစ်ပုံသုံးပုံအဲ့ဒါဆိုလို့ရှိရင်ဒီချဲတို့တွေတစ်ပုံနှစ်ပုံသုံးပုံလို့ဒီသုံးပုံဖြစ်လာဒီသုံးပုံတော့ဝက်ကိုဒီချဲယူလိုက်တယ်ဖြစ်လာသမီးတို့အဲ့လိုယူလိုက်တော့ဒီအောက်ကအပိုင်းနေရာလေညှက်ထုတ်ရမယ်လို့သမီးတို့မြင်လိုက်တော့ဒီအောက်ကြီးရဲ့ဒီချဲတို့မလို့တော့ตัวฉายหน้านี้มาปอนี่นี่เนาะตะมี้โหจ่มเนี่ยละจับไปแล้วตะมี้เนี่ยสุดพี่แม้ดานี้เว้ยสิไอ้นี่ดานี้โหมาตัวอปออ่ะอต่องดานี้ป่ะเลยตัวจังดิเชโดบนละมาตัดไปเลยสุดละมาตัดไปเลยเนาะละมาตัดไปว่าโหลสิเนี่ยโหมูเย็นละนี้เนี่ยเปลี่ยนสัตว์ไล่ยามาดาสุดรู้สิตัวแผ่นชะไล่รู้สิตะมี้โหเข้าตะโหลโหหมอกๆกะนี้โหเนาะดีโหเลยอ่ะไอ้นี่ละนี้โหมาตะมี้โหดีหน้านี้โหต่นเลยอ่ะเนาะตุ้มนี่เนาะปัดตัดไล่นี่ตูปုံสันมาป่าได้ไอ้ไตนี่ข้อนี้อ่ะปะคงนี่ส่วนนี้
ต่มีโอทีปกติดีบ่เนาะดีเนี่ยมาตัวมีเนี่ยอันนี้ปกติยามยามละตัวมีแต่เราไปเช่าแจ้งเนี่ยลงที่ซีตรงหัวขวดสาวเนาะตอนแรกอันนี้แต่มีโอทีดูว่าเราไปบ้างเนาะดีดูว่าเราไปบ้างดียามาปาเราพัดรู้เลยสุดใช้เอาการทำปกติที่เชื่อรู้แค่เท่าไหร่เนาะแต่มีโอตาส่วนนี้ถ้าเล่นอะไรอย่างแล้วกูเป็นนักผู้ยามเลยในวันยามาบอกเพลินในยามเลยเนี่ยตาส่วนนี้ที่เชื่อเส้นไล่ได้ยังไงส่วนนี้นั่นหมายถึงเผาอีกยังต้องระวังในส่วนเราแช่เนี่ยชีแช่เนี่ยอุ้ยเนาะเราใช้ดิฉันนี่จะไม่รู้เนี่ยเสียชีด้านเนี่ยละเนี่ยปีตอนรู้สิน้ำมันเนี่ยนี่ในใจเราเราใช้ว่าชีเจ้าเนี่ยปีวันด้วยด้วยเสียชีอะพารีด้วยเสียชีเลยปะคงปะคงยินด้วยชีเจ้าชีเจ้ายินด้วยด้วยปีวันปีสุดน้ำมันต้องเสียพารมในสุดแล้วแต่เนาะแล้วกูตัดอะไรดีจะไม่รู้เนาะดีแล้วเตลี่เชื่อรู้ตัวมีตอนตัดอะไรเยอะแล้วตัววันดีเลยยังแล้วแต่ปีวันน้ำมันเนี่ยจะรอพี่ด้วยเข้าไปละพี่ด้วยสุดท้ายอภัยไว้พี่ตาบีพี่อยากด้วยนิชาใจแต่ไม่หยุดตั้งละมาด้วยอะไรอย่างไรเนาะพี่เล่นด้วยพี่ตาบีสุดรู้จริงเนาะน้ำมันห้าเราพาด้วยอย่างเนี้ยดูพี่ด้วยพี่ตาบีสุดเนาะดิเชโรดิเอากาอยู่ว่าไหมเนาะเอาอากาจังเดียวอย่างอะคุเอาอากาอยู่ก็ไม่สุดถ้าเอ็งอยู่ไม่ไรเนาะแต่ไม่หยุดเอ็งอยู่พี่ตาบีเอาอากาจัดเดียวไหมเนาะเอากาเอากาที่ดุเนาะดิเชที่ดุลุนั่นไม่ไปไรเลยบ้าจังเลยสุดหรอกอะที่สิ่งนี้แต่ไม่รู้ไปซ้ำมาแล้วที่สิ่งสุดละเข้าไปเลยได้ชิ้นนี้ซะลิ้นเจ้าเขาบีวันยังไรอย่างอุตาที่สิ่งรู้คอยที่สิ่งยังรู้สิบีบอกว่าเอ็งยี่ดีเล่าดองมาหมดแต่ไม่รู้เนาะดีเราที่เชื่อที่ดูไปยังไงที่ดูอยู่บนที่เชื่อบ้าโอ้ตายอย่างเลยสุดหรอกปีตัวโตคุณอาปีตัวเลยเนาะปีตัวโตอปอบานเนาะปีตัวโตอปอบานแต่คุณอาที่เชื่อเลยดีบ้างมั้ย one to four ชอบไรเด้บีและปีโอตาลีบีดีด้วยไรเด้อปอบานอยู่มาเด้อโปไว้ตันปัดเลยแล้วอโปไว้เนี่ยเบลได้มาเลยสุดหรอปัดเลยได้มาเบลปัดเลยสุดข้าปัดเลยว่าแต่ไม่รู้พี่เขาช่วงไหนอะคุณที่แต่เช่นเนี่ยปัดเลยพี่ข้าปัดเลยอยู่ตันยันย้อนแม่สุดวันดูโฟบีดีเลยโดยพี่วันเลยค่ะมาแต่มีเอามาข้าข้าพามาละซ้ำเติร์ตียาไปในชีดีฟันและเจนี่เนี่ยข้าไว้ชีดีไอ้ที่เองเนี่ยข้าไว้ปัดปัดเลยแต่ไม่รู้ปีดูดีเนี่ยได้ไรได้ไรพี่วันเราย่าลาเลยไอ้ที่ปัดเลยมาเลยพานี่เราเป็นเนี่ยอาสาเนี่ยเนี่ยสามีเนี่ยเนาะอาสาเนี่ยเนี่ยสาวเป็นอุ้มมาตะมีไดไลโลนั่นใส่เชื้อโซนนั่นใส่เชื้อโคนเนี่ยเนี่ยสาวเป็นตะมีโอไดไลโลสันลีโซสันลีโอเนี่ยเนี่ยสาวเป็นอันนู้นเป็นนั่นใส่โซนนั่นใส่โอเนี่ยเนี่ยสาวเป็นย่าลายอ่ะพี่โออเจียอยู่ละปีว่าลูกชิ้นดูว่าจะร้องวิ่งเนี่ยเฉยอยู่ละย่าลายอ่ะพี่โออเจียอยู่ละดูว่าวิ่งเนี่ยเฉยอยู่ละเฉยอยู่ปีว่าลูกชิ้นดิเชโร่ดิเอ้ามาจะร้องดีปอมาจะร้องดีฮะเอาเด้อเนาะดีปอมาจะร้องปีตัวเลยอ่ะปอปัดเลยโออาสาเนี่ยเจียดูว่าจะร้องเฉยแต่ไม่รู้ดูเราวุ้นเชนาลาเชิดแต่เราวุ้นเชนาลาปังเราวุ้นเชนาลาตัวเองเขาเนี่ยเฉยยูบีว่าวีโซโลจีเนี่ยที่เชื่อเลยอะไรเลยโอ้พ่อจะรู้เลยเราบางทีมีคาถาอะไรเนี่ยตาที่ดูอยู่นี่ค่อยกันเรามาเนาะแต่ไม่รู้ค่อยกันเราจะไปสั่งของเนี่ยแต่ตาเลยเนาะเกิดทางโซโลจียูบีว่าวีโซโลจีเนี่ยที่เลยเราตรงนี้เนี่ยเอาหน้ามาเนี่ย plus เราบางทีเนี่ยจะไปงานละมาบางทีไปเสียนะเดี๋ยวงานละมาบางทีเนาะแต่ไม่รู้เกิดทางโซโลจีที่เชื่องานละมาบางงานเรียนเฮียลีเนี่ยพอดีอโปอาเนียลีเนี่ยงานมีก็เสร็จเลยอาสูเอางานอีกากาอีเข็มตัวละจะมีตรงนี้เนาะเนี่ยไม่เข้าดิเชียร์อีอะไรเนี่ยที่แบบหูทาบีร์ไปเข้าดีดีด่าลีอะไรเนี่ยไปเข้าเนาะไปเข้าบอดี้มีก็ดิเชียร์รู้แต่ย้อนยันอะไรอย่างปั๊บปั๊บเลยขึ้นไปถ้าเส้นสายไปเลยพามาแชร์เตรียมเลยเราพารู้เลยตัวดีเอ็นยี่เนี่ยปั๊บเลยได้นานขึ้นเลยด้วยดีเอ็นยี่มาดิเชียร์รู้ว่าเส้นสายปานีดาวขึ้นเลยดีรู้สักกันมาเลยจะมีรู้แชร์เตรียมเลยเราไม่ด่าลีไม่ด่าลีเนี่ยจะตั้งนานสิโอไอเรามาดิเชียร์ดีมาจีไหมต้องแชร์เพื่ออะไรเนี่ยตรงเนี้ยดิเชโรดิปัดแดนสักตูยูกะจีเนี่ยควยไล่เนี่ยเข้าไปละเกิดทาสุดดิเชโรทายูควยไล่ดอกน้ำมันจีตะแคงน้ำมันเนตะแคงน้ำมันต้มตะแคงสุดทั่วละทั่วละในหาวดิเชโรมาที่นี่จะมีโอ้โหว่าไว้เสียไล่ดอกต้มไม่เสียไล่ดอกเนาะมันเงียบใจเราเกิดทาสุดดิเชโรดิควยไล่ที่หาบาทั่วละเนี่ยสุดน้ำมันจีแกงนี่ทั่วละเลยค่ะตาเงียบไล่ดอกเนาะเงียบไล่ดอกทั่วละเลย number one เนาะตาดีแต่ไม่รู้อโปว่าเนี่ยอะไรรู้ทั่วละเลยนัมเบอร์วันนัมเบอร์วันเลยดีมาติดแก่ดีมาติดแก่ดีน้ำมาเลยติดแก่ดีน้ำมาเลยติดแก่ก็ปีต่อปีสูงนี่เนี่ยดีเอาหน้าเอาเปล่าหามเลยแต่ไม่รู้ไปสาชีตเราหาเลยอะไรดีเชื่อเราคุณต้องละมาเราไปหาอะไรไหมไปสามยังชีดออกมาสูงเนาะต้องละมาหาปีต่อปีสูงลุ้นนัมเบอร์ดูเลยอุลักกันนัมเบอร์ดูเลยอุลักกันไหมสูงไอ้นัมเบอร์ดูโอ้ดีเชื่อเราดีอโปว่าไปในลุ้นยังไงเนาะนี่นัมเบอร์ดูเลยอุลักดีเชื่อเราเข้าตัวลุ้นเลยเราใช่ไหมถ้าลุ้นอพอติดแกเอาติดแกดิเชคู่ปยาตะโลติดกะเลริกะละพี่เอากะสะกูมาตองละมาหาตองละมาหาพี่วายไอ้นี่เนี่ยนี่มาดิเชโรนอกแท้นมัสตรีเลโอสับพี่รอซะมั้ยนมัสตรีอ่ะรอตะมีโหมีในได้มั้ยบ่เนาะตัวอ้าวอากาเลยบาเลยหอบเด้เนาะ
เอาอากาศเลยบาดเลยด้วยเขาจะรู้ดีที่ไหนนั่นมาตะวิยาเราที่เบลี่อะตอนเบลี่ลิกาเนี่ยเนาะเกิดอะไรขึ้นยังดีมาดีเชื่อถ้าดีนั่นมาตะวิยาที่ไหนตะวิยาเลยดีโลเวดีมาเตะแกดีมาเตะแกพอดีมาเลยเตะแกอะไรเนี่ยเตะแกดีออกมาเลยดีเชื่อเลยถ้าเลี้ยวไม่สั่นเลยเนี่ยแล้วก็ยังปัจจัยประมาณเลยสักอย่างประมาณเราเนาะตะวิยาสักกูประมาณตะวิยาโลตะโลเลยถ้าอะไรกันถ้าห่าอะไรอโปสักกูถ้าห่าอะไรเนี่ยเนาะเอาสักกูถ้าอโปตาย่ำละตะวิยาเลยถ้าส่วนที่รูปที่อะไรดีอะไรมันล้นยำเลยไปเข้าบ่มาตะวิยาตัวเต็มมีรอเนาะเตยเตยวันเนี่ยอะไรโหลชิงยามถ้าสมมุติพอที่ทีอยู่ตะมี้โหลไอ้นี่เอามาสွက်ไล่ยอมมั้ยสุบีเอานอกมาเสร็จตะบีวุ่นโหลยามยามเนาะถ้าสมมุติยินนี่เมียโจ้ซาจีบาไม่ติดาชิงเชียวเปลี่ยนมีบาเนาะเจซุติมาเลยตะมี้โหลนี่คอตตอนนี้เนี่ยฉုပ်บาอะคูโหลမျိုးไอ้เงี้ยมาอ้าเมียได้เฉิงกาละบาตะมี้โหลนี่แหละโหอ้าเมียได้เฉิงนี่มาปัญญาเล็กๆคู่ยามเอาดิเชียวบ่เนาะปัญญาทางหน้านี่ไม่จำมันจ้ะปูပြီးတော့เตชาလေးတင်နေမယ်တကယ်ကိုပညာရမယ့်ပုံစံလေးလေးဒီချိန်အများကြီးတွေးထားတယ်เนาะအတက်နိုင်တဲ့သမီးတွေက online class တွေတက်ပါတချို့ကလည်း online class ကိုငွေကြေးကြောင့်မတက်နိုင်တချို့ကအချိန်ကြောင့်မတက်နိုင်တချို့ကလည်းခလီးငယ်လေးတွေရှိလို့မတက်နိုင်ဘူးအကြောင်းကြောင့် online class မတက်နိုင်တဲ့သမီးတွေကဒီချိန်ရဲ့ပညာဌာနလေးတွေဝင်ဝင်ရှိပြီးပါ ready made ပုံစံလေးတွေတင်နေတယ် ready made ကိုတင်လဲဆိုတာအမှားယွင်းနေတယ်ပေါ့เนาะအမှားယွင်းနေတဲ့အတွက်ကြောင့်မလို့သမီးတို့လည်းလွယ်လေးတကူလိုက်ထုတ်ကြည့်လို့ရတယ်ပြီးပါလို့ရှိရင်အထည်များအားကြီးပေါ့သမီးတို့အကျန်းလေးတွေလိုက်ထုတ်တဲ့အင်္ဂီလေးတွေဆိုလို့ရှိရင်အိမ်မှာအပျော်တန်းလေးလည်းဝတ်လို့ရတယ်။ online class တွေတက်ချင်နေဆိုတဲ့တမီးလေးတွေကတော့ဒီချက်ကို6ပေါင်မှနာပြီးတော့ဆုံတဲ့နေ။ Japan centimeter မြန်မာဝတ်ဆောင်ချိန်နဲ့လမ်းရှိတယ်။ပြီးရင်ဒီလို ready made တွေလည်းတည်တံပုံစံနေတင်တယ်။မောက်ဝတ်30တန်းခွဲရှိတယ်။ပြီးအမျိုးသားဝတ်ခလေးဝတ်တွေနဲ့ night dress ပုံစံ၊ဘောင်းမီအင်္ဂီဝတ်ဆက်လေးတွေတက်ချင်တဲ့တမီးတွေက night dress တန်းခွဲဆိုပြီးတန်းခွဲ3မျိုးရှိတယ်။discount ချိန်ကိုဒီချက်တလားထပ်ပြီးတိုးထားပေးတဲ့အတွက်ကြောင့်ဒီနေ့အချိန်6ပေါင်မှနာအပ်လို့ရတယ်။ဒီနေ့မအပ်တဲ့တမီးတွေကတော့ကြည့်ပါဒီချက်လေးတိုင်း3ရက်ခြား4ရက်ခြားတော့ဒီချက်ပညာနာနာလေးတွေသင်နေလေ။သမီးတို့သိချင်တဲ့ပုံလေးတွေရှိရင်လည်းဒီချက်ကိုလာနေနော်။ဒီချက်အားရင်ဖြည့်ပေးပါမယ်။ကျေးဇူးတင်ပါတယ်သမီးတို့ရေ။